สาปาแอ่ว ล้านนาเมืองหนาว กับข่าวใส่ไข่ กาดฮิมเมย แม่สอด จังหวัดตาก ตัดฮิมฝั่งน้ำ มุดน้ำมาขาย ยกของวางยาย ไว้ก๋างแดนนี้ ลวดกั๋นปาดเปย ฮิมเมยว่าอี้ ตี้กุ้งแห้งมีปลาเลอะ ปลาหมึกนักหลาย หื้อไปเลือกเต๊อะ จกถงจั่งแฮงวังยอง ปูลีมากล้น ฮ้านขนเฮียงก๋อง ซื้อโลกาสอง ฮ้องกั๋นเจยจอย บีบเม็ดคืนจ่าง มีวางบ่น้อย จีบก้นเบาก่อยบีบกั๋น ปูลีแบบเม็ดบีบ มีเม็ดมนๆ หื้อบีบตี้ก้นก๋องหั้น อย่าฮู้สึกเย็นสดชื่น ก็มีหลายอย่าง มีตึงปูลีแอตแลนตา เมนทอน แอนแอนเอ็ม แดงมีเขียวมี โอลิสเพ้า ซูเปอร์สลิมรสเมนทอน ม่อนม่วง ไอซ์บอล บลูเบอร์รี่ ม่อนลุง ม่อนดำ ม่อนเขียว มีขายครบทุกยี่ห้อ ราคาท้องตลาด 400-500 ตี้นี่ขาย 100-200 บ่ดาย วิสกี้น้ำตาล เหล้าธัญพืชนั้น ดองถังหมอกคันดีกี ยกวางแต้นไว้นักหลายดีหลี นั่นขายบรั่นดี นี่ขายเบียร์เหล้า หมักผลไม้หรือธัญพืชในถังไม้ ส่วนใหญ่ก็จะเป๋นถังไม้โอ๊ก แล้วกลั่นเอาเป๋นน้ำเหล้า เป๋นวิสกี้ บรั่นดี มีขายปะเลอะ อย่างเฮนเนสซี ชีวัส แบล็คเลเบิล เรดเลเบิล บาลันไชน์ แกรนด์มาสเตอร์ มีกู้ยี่ห้อ เบียร์ก็มีตึงเบียร์ไทย แล้วก็เบียร์นอกเลย ถั่วแปะหล่อสีแปยีเน่อเจ้า ปากอ้าตับหาวเพียบพึบ แต้นจั้นหั้นของตังยองขะลึบ มีหาตี้นี่แยงเอา ยกตึงไต้พร้อมปกหอมแดงขาว พริกขายกำซาว ฟ้าวเปียสองหื้อ ถั่วปากอ้า ถั่วแปยี แปะหล่อ พริกแห้ง หอมเตียมหัวหลวง หอมแดงหัวใหญ่ ก็มีขายปะเลอะ กุ้งแห้งตั๋วใหญ่ตั๋วน้อย ถุงละ 100 ถึง 200-400 มีขายขะลึบกึบกือ บ่อนกุ้งนักหลาย ลองไปย่ำยื้อ หมอกติ้วจับมือถงน้อย เลือกลื้อซื้อกั๋น หั้นอันละ 100 มีบ่ใจ้น้อยโกดัง วกไปไหว้ป๊น ปิ๊กหนตังหลัง ย้อนหวนคืนตาง วางใส่สายกว้าง สอดก้อนฮ่อนหาในทะเลห้วง ฮ่ำต้อนซ่อนหลวงหลากจัก ลอบหยับกุ้งป๋าได้มามากนัก ควะแหนแหล่แห้งครัวเบย ยกมาฮอดก้างตัดปางเอาเผย ตับขายฮิมเมยฮ้านเปยแดนนี้ ปลาหมึกน้ำถงลำวงก็อี้ หัวยุ่งยักษ์มีปะเลอะ หัวยุ่ง กระเบนจิกโกได้โลเป๋นเปอะ เลาะหลิมช่อนแห้งเก็มลำ ก็เป๋นว่า กั๋นเฮาข้ามพรมแดนไปเมียนมา คือไปตังหลังกาดฮิมเมยนี่ ไปแหม 124 กิโล จะเป๋นเมืองเมาะลำเลิง ตี้มีปากแม่น้ำสาละวินไหลลงทะเลอันดามัน ก็เลยมีกุ้งปู๋ป๋านัก ขนมาขายแม่สอดใก้กว่าตี้เฮาขนมาจากทะเลอ่าวไทย ของทะเลตี้นี่ก็เลยมีราคาถูก ป๋าแห้งมีป๋าจิ๊กโก๋ ป๋าดาว ป๋าลำวง ป๋าช่อนหรือป๋าหลิม ป๋ากระเบน ป๋าหวาน ป๋าหมึก ป๋าหัวยุ่ง มีป๋าแห้งสะปะอี้เต๊อะ หยกมรกตสดสีขมคำ คือเขียวลายงาม น้ำใสดีจ้อง เข็มขัดเครื่องเขิน คำเงินเครื่องย่อง หน้าแก้วเหล็กตองเจือกเก๊น หมวกแง็บทุกกา ผ้าคว้าม่านเต้น กระเป๋าขาดเล่นเคียนแอว รถเฟียงเคียงใจ๊ นักหลายเฮียงแถว ข้าแจ๋วางแนว แฮ้วหนูมีหั้น สะนาคา ธนาคาวัน ไต้แป้งนี่จันทร์ปาดซ้อน ผืนรถพดหาย ฟ้าไม้ไล่ฮ้อน กะสิวหลอกล่อนเอาต๋า สะนาคาหรือธนาคา ผงแป้งสีนวล เป๋นแป้งสมุนไพรพม่า เอาไปในน้ำหื้อแหลว ตาแล้วจะฮู้สึกเย็น บำรุงผิวพรรณ ลดสิว ก๋ำจัดผดผื่นคัน กระฝ้า กั๋นแสงแดดแผดเผาผิวหนัง ได้จากเปลือก ฮาก เนื้อไม้ หรือว่าต้นสมุนไพรมาบด คือดั้งเดิมนี่จะฝนกับแต้นหินผสมกับน้ำ น้ำตี้ไหลออกมาตังข้างจะเป๋นแป้งแหลวๆ ใจ๊ตาหน้าตาผิว ตี้นี่มีปะเลอะ ยี่ห้อตี้หันนี่จื้อว่าสะนะคา พระทำจากไม้ นักหลายลายต๋า โต๊ะขันปู๋จา จ้างหามีอี้ อุปคุตตัง ยองวางห้อมนี่ ฮูปเบ้าเหมาะดี เลี่ยนลิด ก็มีร้านขายไม้แกะสลัก เป๋นตู้ ตั่ง โต๊ะ หุ่นไม้ พระไม้ พระอุปคุต ก็มีจัดนัก เรื่องกฎกฎหมาย เจ้านายห้ำปิด หลบขนลอบข้ามนำปา ระวังจิ่มเน่อ เยียะเผลอลาสา ปกเปียมอยมา ก๊าขายเลยคัน ตังเจ้าหน้าตี้เปิ้นก็เป๋นห่วงเรื่องก๋านก๊าขายของผิดกฎหมาย ก็แป๋งป้ายตักเตือนไว้ โดยเฉพาะเรื่องเหล้าบุหรี่และไพ่ ฝั่งเมยเปิ้นขาย ครัวยายปาดหั้น เลียบข้างสะพาน หลอดเลาะ จอดรถใก้กั๋น ตั้งลานจ๋ำเพาะ ตึงหันโล่งแจ้งต๋อตาง ตับเย็นแจ้ไว้ นักหลายในถัง ขัดปู๋ยองวาง ก้อนหางเอากุ้ง สั่งไว้ง่ายใจ๋ สำบายบ่ยุ่ง มอบป้าถีปุ๋ง ขาบคึ ถูล้างขี้ขำ คุนดำคือลึ แปลงถูเรียบร่อน ปอเหงา มีครัวป้าทีอยู่ใก้ๆ ตี้ขายกุ้งหั้น เปิ้นฮับทำหื้อต๋ามเมนูตี้ใค่อยาก บ่ว่าจะเป๋นปู๋นึ่ง ปู๋ผัดผงกะหรี่ กุ้งจุ๊บแป้งทอด ต้มยำกุ้ง หรือเมนูอื่นๆ เปิ้นกึ๊ดก้าเยียะต๋ามน้ำหนักของปู๋หรือกุ้ง คือโลละ 120 บาท เปิ้นจะหื้อลูกน้องเปิ้นล้างทำความสะอาด เยียะอาหารจ๋นแล้วเสร็จ จะนั่งกิ๋นจุร้านป้าทีเปิ้นหั้นเลยก็ยินดี หรือแพ็คกลับไปก็ได้ ส่วนเมนูกุ้งมังกรย่างนั้น จะล้างวางแล่ไว้ ยกหงายอังเต๋า มักจ๋างเก็มเฮา เข้าต๋อนจิมจ้ำ หลากรสเลิศเหลือ ลองเมือฮอดย่ำ ว่าย่างจิ่มลำแต๊ตัก แม่สอดคึเกิน เจริญยิ่งนัก ตังก๋านจ้วยเกื้อเจือจุน เม็ดเงินสะพัด จัดไหลเวียนหมุน ก๊าขายเงินทุน ก้ำหนุนเมืองได้ ขายรถกู้ก๋า จองก๋าจาดไก้ ยี่ห้อปะไฟเปิงปัก หลายปั๊มจำกั๋น น้ำมันจัดนัก มีเหียกู้เส้นเรียงราย รถเตียวหลังลัง โละก๋างเวียงก๋าย ฮ้านห่อตึงยาย ซ้ายขวามีห้าง ก้าตี้ถนนไฮเวย์เอเชีย 1 ก็มีมิตซูบิชิ โตโยต้า ฮอนด้า นิสสัน ฟอร์ด อิซูซุ ซูซูกิ แม้แต่รถไฟฟ้าก็มีบีวายดี มีห้างแมคโคร โลตัส บิ๊กซี เมกะโฮม โรบินสัน เป๋นอำเภอบ่ใจ้จังหวัด มีสนามบินตวยอี้เต๊อะ แสดงว่าคนแม่สอดมีเงินนัก ตางไปก็ออกเมืองตากไปตางวันตก 87 กิโล เป๋นตางหลวงแผ่นดินหมายเลข 12 เปิ้นแป๋งหนตางเหมาะขนาด ม่วนโท้ บ่เที่ยวคนเตียวบ่ลาง ไล่ก้นด้นตางบึดบึด ฮ่ำฮ้องท้องเสียง อู้เมียงเท่าทึด ภาษาเปิ้นนี้ไตยวน คนแม่สอดดั้งเดิม จะอู้กำเมืองไตยวน มีคนยอง คนไตใหญ่ตวย และในเขตจังหวัดตากเปิ้นจะอู้ภาษาไทยก๋างกั๋น แม่สอดอยู่ฮ่วมกับเปิ้น กับคนตี้เปิ้นอู้ไทย ก็จะมีสำเนียงยานเน่อศูนย์กำไทยไปพ่อง แม่สอดเหมือนมีสองวัฒนธรรมอี้เต๊อะ ปอสาลักฟังเปิ้นอู้กั๋นแล้ว ก็กำเมืองอย่างเฮานี่ละ ก็ใค่หื้อลองไปแอ่วอู้เอยเปิ้นผ่อแล้วกั๋นเนาะ ก็อย่างตี้ว่าเนาะ ตี้หน้าสะพานมิตรภาพแห่งตี้ 1 เฮาบ่ขึ้นสะพาน หื้อแอบซ้ายเปื้อตี้จะลอดสะพาน แล้วเลาะไปหาตี้จอดรถ กาดฮิมเมยแม่สอดได้เลย เซาะใจ๋ผ่อเน่อ เสนอมากวน โละต๋ามกำจวน ล้วนเป๋นดังอู้ ขอยั้งข้าวจ๋าอำลากู้ผู้ จอดจั้งจบจู่เขียนค้อย ฮอดตึก ปลดป๋งต้องลงค่าวจ๊อย หยุดก๋านห่ำถ้อยเน่อนาย สัวเซาเต้านี้เต้าอี้ยังไข พักป๋งลงลายไว้เหียเต้าอี้ ขอจบบรรยายไว้เหียเต้าอี้ เต้านี้สู่กั๋นฟังก่อนแลนายเหย